ก็ขอ ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาบารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน พุทธบริษัทนักศีลนักบุญทุกๆ ท่าน ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมืองและสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในเมตต๋าของต้านเจ้าอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านเจ้าอาวาสวัดฝายหิน ผู้อำนวยก๋าน และผู้ควบคุมเทคนิคก๋านกระจายเสียง ส่งสัญญาณออกอากาศตางคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตต๋าป้อครูวัลลภ นามวงศ์พรหม ผู้อำนวยก๋านสถานี ต้านเจ้าอาจ๋ารย์พระมหาประสิทธิ์ ผู้ควบคุมเทคนิคก๋านกระจายเสียง ส่งสัญญาณออกอากาศตางคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุชุมชนในเครือข่าย บ่ว่าจะเป๋นคลื่นวิทยุสีขาวก็ดี คลื่นความถี่ต่างๆ ตี้ตางต้านผู้อำนวยก๋านได้เมตต๋ามอบถวายเวลาหื้อกับรายก๋าน รายก๋านนี้ดำเนินโดยเกล้ากระผม อาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง ตี้ญาติโยมฮ้องขานกั๋น เป๋นผู้นำรายก๋านนี้มาปบปะกับทุกท่านตั้งแต่เวลานี้เป๋นต้นไป ก็ขอน้อมต้อนฮับทุกท่านเน่อเข้าสู่รายก๋าน ทั้งตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะคลื่นสีขาว ตลอดจ๋นตางหน้าจอเฟซบุ๊กไลฟ์ของทีวี หรือว่าสถานีวัดฝายหิน เฟซบุ๊กไลฟ์ของญาติธรรม FC แฟนรายก๋านทุกรูปทุกท่านเน่อ ตี้ได้เข้ามาแล้ว ร่วมกั๋นเผยแผ่นำธรรมกำสอน เผยแผ่รายก๋านนี้ โดยก๋านกดแชร์ แชร์เสียงธรรมเสียงบุญ แชร์รายก๋านนี้ไปยังกลุ่มเปื้อนๆ ของทุกๆ ท่าน ก็เบื้องต้นเจริญปอนต้อนฮับเน่อ โยมสาธุชนญาติโยมตี้ก่ำลังเข้ามาติดต๋ามตางหน้าจออยู่ในต๋อนนี้ เจริญปอนต้อนฮับโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ จากดอยซิวสันก๋ำแปง เจริญปอนคุณโยมสมทรง สิทธิตา เจริญปอน คุณโยมอะหยังนี่ ภาษาอังกฤษ อ่านบ่ไหว อ่านบ่ได้ กราบสาธุเจ้าตุ๊ลุง เจริญปอน โยมเกษินี เจริญปอน โยมหนูสุพินวิริยา เจริญปอน โยมสรินทิพย์ บุญเลิศ โยมเกษณี ชัยเทพ ก่ำลังเข้ามากั๋นเนาะ ก็ขออนุโมทนา แล้วก็เจริญปอนต้อนรับ ตี้เป๋นภาษาอังกฤษ บางครั้งก็ตุ๊ลุงอ่านบ่ถูกนะ ก็ต้องขอประทานอภัยตวยเนาะ ก็เดี๋ยวก็ไปเฮียนไปสะกดดีๆ ก็หลายมื้อหลายวันบ่ได้ปบบ่ได้ปะกั๋น ก็แต่ว่าเสียงยังอยู่นะ อาจจะเป๋นเทป เป๋นเทปรายก๋านวันก่อนๆ มาออกแตน โดยเฉพาะแล้วขอกราบขอบคุณ ในเมตตาของต้านผู้อำนวยก๋านเนาะ ผู้อำนวยก๋านสถานี บางเตื้อก็มีภารกิจ มีศาสนกิจ ตั้งแต่วันขึ้นต้นปี๋ใหม่ ปี๋ใหม่ไทย ปี๋ใหม่สากล 2569 ก็ได้มาอำนวยอวยปอนหื้อมาปบมาปะกับญาติโยมศรัทธา จากนั้นก็หาย ก็ด้วยเหตุว่าเดือน 4 ตวย แล้วก็ตี้วัดก็มีงานขาวดำตวย ก็เลยบ่สะดวก วันนี้โล่งโป่งละ ก็ได้มาปบมาปะกับอี่ป้ออี่แม่เหมือนดั่งเช่นเคย ได้ปบได้ปะกั๋น ขอบพระคุณญาติธรรม บ่ว่าจะเป๋นโดยเฉพาะตางคลื่น 96 เฮาเนาะ คลื่น 96 ตี้ฟังกั๋นในยามบ่าย คลื่น 104 เฮาฟังกั๋นในยามเจ๊า ก็บ่ละ อี่ป้ออี่แม่โทรหา ก็ขอบพระคุณตวย บางเตื้อก็มาค่ำยามคืนเนาะ ปู๊น ตางเจียงฮายจะโทรศัพท์เข้ามา โอ้ สัญญาณฟังชัดเจนดีเนาะตุ๊ลุง อี้หลอ เฮาปนอนละ ตั้งแต่ 2 ทุ่ม 2 ทุ่มป๋าย เปิ้นจะเอาเทปรายก๋านไปออก ก็ขอบคุณอี่ป้ออี่แม่ตางเจียงฮาย หลายบ้านหลายจองตี้ฟังโทรเข้ามา ยามใดก็ยังฮับโทรศัพท์อยู่เนาะ ตี้เบอร์โทร ขอบคุณทุกท่านตวยตี้บ่ละติดต๋ามรายก๋านกั๋นมาโดยตลอด ก็วันนี้เข้าสู่หัวใจ๋รายก๋านเหียก่อน ก็เดี๋ยวต๊ายรายก๋านก็ก้อยไปปบไปปะ ได้อู้ได้จ๋าในข่าวสารงานต่างๆ เนาะ จันตะฟองสมุทร ใก้จะได้เกิ่งป๋ายละ เกิ่งป๋ายเกิ่งค่อนเข้ามาละ ก็อย่างวันก่อนก็บ่ได้จัดสักกำ เพราะว่ามาอวยปอน วันนี้มาฟังกั๋นกำเนาะ เข้าสู่หัวใจ๋ของรายก๋านเหียก่อน จันตะฟองสมุทร ในต๋อนก่อน ผูกถ้วนตี้ 8 ก็ก่ำลังเถิงตี้โพธิสัตว์เจ้า จันตะฟองสมุทร ก็ไปปราบไปปราม หรือว่าไปหายักษ์เปื้อใค่ได้แก้ววิเศษตี้ป้อฤๅษีได้บอกหื้อ ต๋อนตี้แล้วก็ก่ำลังสู้รบปรบมือกั๋น ยังบ่มีใผแป๊ใผก๊านเตื้อ เพราะแต่ละคนก็มีเวทมนต์คาถา มีของดีประจ๋ำตนประจ๋ำตั๋ว ต่างก็งัดเอาของดี ต่างก็ร่ายมนต์ เวทมนต์คาถาตี้มีอยู่ออกมาสู้รบกั๋น จ๋นปอกระทั่งค่ำมืด ก็บ่แป๊บ่ก๊านกั๋น ก็เลยตกลงกั๋น ยั้งก่อนเนาะ พักก่อน วันพูกก็ก้อยมาปบมาปะ มาสู้รบกั๋นแหมใหม่ โดยนัดปะกั๋นตี้ต้นโพธิ์สะไล หรือว่าต้นโพธิ์เป๋นตี้นัดหมาย จากนั้นโพธิสัตว์เจ้าก็ล่ำลา แล้วก็จากนั้นโพธิสัตว์เจ้าก็แยกย้ายกั๋นกับยักษ์ จันตะฟองสมุทรก็ปิ๊กไปสู่อาสรมป้อฤๅษี ไปอยู่ไปปบไปปะกับแม่ เรื่องราวของจันตะฟองสมุทรจะเป๋นจาใด เจิญทุกท่านได้ติดต๋ามฮับฟังในผูกตี้ 9 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ต ตะถา โพธิสัตโต กะสันติดังนี้ สาธะโว ดูราโสตุจะนะสัปปุริสะตังหลาย จุ่งฟังนิยายอันวิเศษเปื้อเป๋นเหตุสอนใจ๋ ปฏิบัติต๋ามไปใจ๋ใจ๋ ก็จักได้เป๋นดี ความตุ๊กข์ขีหนีจาก ความสุขหากมีมาก อย่าฟังลาหนีเจียรจาก หื้อตั้งหน้าพรากฟัง หากฟังไป ตุ๊กญิงจายหนุ่มเฒ่า ตังศรัทธาเก๊ากว่าจาวจุม อันมีใจ๋หุ่มมักใฝ่ใคร่สร้าง ใคร่สร้างปารมีใหญ่กับต๋น อันจักเป๋นผลไปหน้า อันเตียวในโลกลาสงสาร ใคร่ปบปานสุขอันผ่องแผ้ว ตี้จักเกิดเป๋นบุญแล้วกับต๋น จุ่งสร้างกุศลไว้อย่าขาด อย่าได้ประมาทลาสา กั๋นกาละเดือนดับเดือนเพ็งมา เติงไขว้ศีลน้อยศีลใหญ่มาเติง หื้อล้ำเปิงจ๋ำศีลห้าแปด ภาวนาแขวดตวยไป จักเป๋นปัจจัยเข้าห่อติดต๋ามต่อ หื้อสุขบานเกิดมาในโลกสงสาร โลกหน้าจักบ่ถอยจ๊าอับจ๋น เขาก็คน เฮาก็คน อย่าหื้อเขาได้ประมาท เฮาก็มีลักษณะหากครบถ้วนเหมือนกั๋น หื้อได้ปฏิบัติต๋ามธรรมตี้ต้านสอนสั่ง เหมือนน้ำหลั่งรินคำ ต๋ามดังพระพุทธังเตเตศน์ หื้อเป๋นเหตุได้สุขบาน หื้อถือเอาทิฏฐธรรมมิตรกถประโยชน์ตังสี่สิ่ง จักเป๋นมงคลอันใหญ่ยิ่ง หื้อเฮาได้สุขใฝ่ตันใจ๋ ข้อตี้นึ่ง ต้านไขบอกกล่าวว่า อุฏฐานสัมปทา นั้นเล่าหื้อเฮาได้หมั่นกระตำก๋าน บ่ว่าก๋านงานใดน้อยใหญ่ หื้อหมั่นได้โทธรรม อย่าอ้างว่าหนาวนักฝนตกห่ำเปียะจุ้ม ขอหื้อแดดอุ่นแล้วก้อยทำก๋าน จักได้ตุ๊กข์ผ่านเมื่อลา อย่าได้อ้างว่าแดดกล้าฮ้อนนักหนา รอแดดเย็นมาเสียก่อน แล้วก้อยออกทำงาน จะตกผ่านเมื่อซ้อย จะต๋าลิงก้อยเถิงศูนย์ ความตุ๊กข์จักหนุนเอาไม้ หาสุขบ่ได้เข็ญใจ๋ บ่มีความสุขได้ไปหน้า เต้าจักตกต่ำจะตุ๊กข์เข็ญ อย่าอ้างว่าเวลาเย็นอยู่ บ่เข้าสู่หาก๋าน จักตกผ่านขี้ร้าย ก็หากจักบ่ได้เป๋นดี มีแต่ความตุ๊กข์ขีแต๊เล่า อย่าอ้างเวลาเจ๊าบ่ตันขวาย เต้าอยู่บ่ได้นอนห่มผ้า ก็จักหงายหน้าเข้าสู่ตางวาย บ่มีสบายไปหน้า จักตกต่ำจะทะรน จักอับจ๋นฮ้อนไหม้ อย่าอ้างว่าเป๋นไข้หิวกระหาย ลวดอยู่บ่ได้ปางเป่า แอ่วบ้านใต้บ้านเหนือเล่าบ่เอาก๋าน ก็ตกผานกั้นอยาก ปี้น้องหากดูแควน ลูกเมียและผัวใก้แก่น แหนงหน่ายย้อนบ่ฮู้เบี่ยงบ่ายหาเข้าของ มีแต่ความเศร้าหมองตุ๊กข์ยากเกิดมา เป๋นคนตึงจาติบ่มีความสุขสบาย เหตุนั้นต้านตังหลาย น้อยใหญ่ใคร่มักใฝ่สุขบาน หื้อหมั่นทำก๋านงานน้อยใหญ่ หื้อเอาใจ๋ฝักใฝ่อย่าละสา เพราะอากาละเวลามันบ่อยู่ท่าใผเล่า นั่งกิ๋นของเก่าบ่นานก็ฉิบหาย หื้อก้อยเยียะกะ หื้อก้อยเยียะก้อยทำไปอย่าได้ยั้ง ของเก่าก็จักค้างบ่ไปไหน ของใหม่ก็จักหมุนหนุนไป แถมเล่าเมื่อแก่เฒ่าจักสบาย ข้อตี้สองนั้นนา หื้อมีใจ๋กึ๊ดฮอย ฮักษาไว้ยังสมบัติสิ่งของ เบี้ยหอยเงินทอง ใจ๊จ่ายอย่าสุรุ่ยสุร่ายตางบ่ดี เล่นมาอิทธินารีบ่าวแถว เล่นไพ่บ่าเกี่ยวหมากรุกสักกา ดื่มสุราก็ควรดีห้ามขาด ปาหื้อประมาทเสียหาย ผ้านุ่งขัวใบแต่งยองซื้อมาจ๋นเต๋มห้องหอใน อันเก่ายังหมดใส่ซอยร้อย ซื้ออันใหม่มาเพิ่มแถมหลาย เมื่อเจ๊านุ่งสีลาย ยามขวายนุ่งสีส้ม เมื่อตอนห่มสีแดง ต๋าวันแลงนุ่งผ้าลายหมาเห่า ละอันเก่าถมแน่นถมหนา ป้อแม่จะสอนสั่งเปื้อหวังหื้อเป๋นดี ก็ซ้ำว่ามามีวจีตอบทองว่า บ่ได้กิ๋นไผบ่ต๋ามไฟสองต้อง บ่ได้นุ่งได้ยองปี้น้องหากดูแควน จ๋ากำแก่นตอบกำสอนป้อแม่ ทำตั๋วแส่ตวยต๋ามสังคม บ่แยงหื้อสมฐานะตั๋วเก่า จักบ่มีความสุขเล่าตลอดจีวี เรียกว่าฮักษาเข้าของบ่ดี กิ๋นง่ายจ่ายโอย จักตุ๊กข์โดยเปื้อนสังคม ข้อตี้สามนั้นนา องค์พระพุทธากล่าวไว้ ว่าอย่าได้คบคนปาลา คนบาปหนาใจ๋ถ่อย อย่าเอาเกี่ยวก้อยเป๋นมิตรสหาย จ้างปาหื้อไปตางจั่ว อันจักเกลือกกั๋วมลทิน ปาเฮาดื่มกิ๋นน้ำเหล้า สนุกตื่นเต้าหรรษา เสียเวลาเวียกก๋านหลายอย่าง จักจวนจ้างแอ่วก๋างคืน มีแต่เมาวืนเซาะสอด บ่ได้กึ๊ดฮอดบ้านเฮือน เป๋นตี้ระแวงใจ๋ แก่จาวบ้านหื้อปากั๋นหลีกข้ามเอาตั๋วนี้ มิตรสหายบ่ดีหื้อเว้นขาด หื้อคบแต่นักปราชญ์บัณฑิตา อันมีวิชาใหญ่กว้าง มีศีลธรรมบ่ห่างเสียต๋น จักสั่งสอนกล่าวอ้าง หื้อเฮาสร้างแต่ความดี ข้อตี้สี่นั้นแถมเล่า สมาธิ สมจีวิตา หื้อฮู้จักใจ๊จ่ายเข้าของ ตี้เฮาป่องหามาไว้ หื้อจ่ายใจ๊ต๋ามก๋ำลังของสังๆ ตี้เฮาหามาได้ เงินคำจ่ายใจ๊ของต๋น อย่าได้จ่ายเกินตี้เฮาหามาไว้ฟุ่มเฟือย ของตี้บ่ควรเลยอย่าซื้อ จักเป๋นเหตุหื้อเฮาตุ๊กข์จ๋นฝูงปุถุชน ตังหลายมวลหมู่อันอยู่สังกาว่า หื้อมีทิฏฐธรรมิกา สี่สิ่งจักเป๋นประโยชนะยิ่งเจริญดี ในโลกีโลกลา อันจักเป๋นนาแต่เมืองคนนา สร้างประโยชน์ต๋นในปัจจุบันนี้เล่า พระเป๋นเจ้าเตสนา หื้อหมู่เหล่าลาปี้น้อง หื้อฮู้จ้องแห่งศีลธรรม เมื่อได้ประโยชน์ปัจจุบันนี้แล้ว ใจ๋ผ่องแผ้วเจยบาน แล้วหื้อถือเอาประโยชน์กาละตังหน้า เปื้อบ่หื้อตกถอยจาเมื่อดับขันธัง แม้นมีเข้าของสัมปติสังๆ ก็เอาไปบ่ได้ เต้าละไว้เปล่าสูญได้ กันดับจิตต๋ายกล้าพราก ก็ได้แต่บุญกับบาปติดตั๋วไป หื้อใส่ใจ๋ไปใจ๊ใจ๋ มีศรัทธาความเจื้อไว้ในต๋น เจื้อว่าทำบุญได้บุญ ทำบาปได้บาป เจื้อกรรมวิบากมีจริง อิติปิโส ภะคะวา เจื้อพระสัทธาต๋นผาเสริฐ อรหัง เจื้อว่าพระเจ้า พระต๋นล้ำเลิศตัดกิเลสตัณหา และอวิชชาหมดขาด อันสัมมาสัมพุทโธ เจื้อปัญญาอันฉลาดตรัสรู้โดยพระองค์เอง ศีลสัมปทา หื้อมีศีลห้าศีลแปด อย่าได้แยกออกจากใจ๋ หื้อฮักษาศีลไปบริสุทธิ์ผุดผ่อง จาคะสัมปทา หื้อได้หนาวหน่องตังตาน อย่าได้หย่อนยานตระหนี่ หื้อฮู้จักตี้เสียสละไป ปัญญาสัมปทา หื้อมีปัญญายิ่งในใจ๋ กึ๊ดเถิงสังขารไปใจ๋ใจ๋ ว่าอนิจจัง เฮาจักอยู่บ่ได้เมินนาน สังขารเกิดขึ้นแล้ว ตั้งอยู่แล้วเข้าสู่ความเสื่อมโทรม ตุ๊กขังจักต้องทน ลำบากย้อนตุ๊กข์ยากมาเผาผลาญ มีแต่โรคภัยทรมาน มารอดจักมวยมอดเหมือนกั๋นกู้คน อนัตตา มีความอับจ๋นต๋ายพราก จักเจียรจากลูกผัวเมียไป ทรัพย์สินใดได้ ก็ย่อมเอาละไว้ในโลก เครื่องครัวบริโภคก็เปลี่ยนมือไป บ่ใจ้ของใผสักผู้ เป๋นของแน่หมู่เปลี่ยนกั๋นใจ๊สอย คนใดมีบุญหลายก็ได้ใจ๊ก่อน คนใดมีบุญอ่อนก็ได้ใจ๊ตี้ลุน คนบ่มีบุญสักน้อย ก็จักบ่ได้ใจ๊สอยเสียเลย เหตุนั้นต้านตังหลายเหย จุผู้ เมื่อเฮามีจีวิตอยู่อย่าได้ประมาทลาสา จุ่งปฏิบัติยังสัมปทาตังสี่ อันเป๋นตี้เปิ้งไปหน้า เป๋นขัวก๋ายขึ้นฟ้า และเนรปานจะแลนา ตะมัตถัง ปะกาเสนโต สัตถา อะหะ สัตถา สัพพัญญู อันเป๋นครูโลกหล้า ก็ไหว้หน้าเตสนา ว่า ภิกขเว ดูราภิกขุตังหลาย อันมีศีลใสบ่เศร้า ตี้ได้เข้ามาฟังนิยายยังปางเก่าเกื้อ เมื่อพระตถาคตะอยู่หลังเฮือในวัฏสงสาร ไปผาบผีมารยักรา รบต่อต้าจิงกั๋น บ่มีภัยพันปิ แป๊ก๊านลวดนัดก๋าน มาตี้หั้นตี้นั้น คือเก๊าไม้โปสะไลแลนา ตะตาโป ตะตาโปธิสัตโต ส่วนว่าโปธิสัตว์เจ้า กั๋นเถิงเวลาเจ้าก็เข้าป่าหาหัวมันเปื้อเป๋นอาหาร ตังเข้าแก่แม่เจ้าและต๋าปะสา ดังตึงวันมาบ่ขาด กั๋นเจ้าน้อยนาฏจันทร์พลา แล้วก็มากราบแม่แก้วของต๋น กับป้อจีไพรสนป่าไม้ แล้วเจ้าก็ได้เอาดาบคาดกับแอวสะปายธนูสิงห์ แล้วก็ออกเดินตาง เข้าสู่ดงขวางป่าไม้ตี้นัดกั๋นไว้กับยักษ์อาข่า กั๋นเจ้าบุญนา เตียวต้องไปลอดห้องโปสะไล ยักษ์ต๋าสหาย หยาบจ๊าก็มาอยู่ท่าก่อนพระองค์ กั๋นยักษ์ป่าดงปู่เฒ่าหันหน่อพระเจ้าเข้ามา ยักษ์ปาลา ดีใจ๋ขนาดว่าได้ลาภอันงาม แล้วทะยานเข้าใส่พระหน่อไท้โพธิสัตถา ก็ถอดดาบว่า ก็ถอดดาบ เตรียมดาบฟันฟาดหนังยักษ์บ่ขาดเป๋นฮอย ยักษ์ต๋ามอยต้องใหญ่มี ก็ก๋ำค้อนเกี้ยวไล่ตี๋ พระหน่อไท้ก็หลบได้ตันที พระบุญมีตี๋สายธนูกล้า ยักษ์ก็บ่ตกขป้าเหมือนเดิม หน่อบุญเสริมเจ้าฟ้าก็ถือเอา ดาบกล้าไล่ฟันยักษ์ขา ยักษ์ปาลาเอาค้อนฮับไว้ได้ ต่างก็สู้กั๋นใหญ่ในดง ฝูงสัตว์นาคนปากั๋นแตกตื่น นกบินวุ่นหนีไกล ยักษ์จังไรเหาะขึ้นอากาศ เจ้าน้อยนาฏก็ยิงธนูสิงห์ บินปืนบ่ทิ่มตั๋วยักษ์ได้ ปิววะวาดไปไกล กลับมาใส่แหล่งเก่า ยักษ์ปู่เฒ่าเป่ามนต์ เป๋นไฟหล่นไหม้ป่า เปื้อเผาพระนราหื้อต๋าย พระบุญผายก็เป่ามนต์เสกหื้อกระเปดเป๋นลม ปาดเปลวไฟหล่นอาบ ยักษ์กล้าหยาบกลัวต๋าย ฟั่งขุยคายลงต่ำลงมายำ พระสุธาเอาเปดเป๋นเสือลาย มากะมากงกั๋น ตั๋วใหญ่ล้ำเหลือต๋า เจ้าบุญนาก็ยกธนูยิงใส่ เสือโคร่งใหญ่ก็กลับกระหาย เป๋นยักษ์ปุ่มลายดังเก่า ปู่ยักษ์เฒ่าบ่แล้วใจ๋ก็แถลงก๋าย มาเป๋นครุฑใหญ่หวังจักย่ำพระหน่อไท้ไปกิ๋น เจ้าก็เอาธนูยิงเข้าใส่ ครุฑตั๋วใหญ่ลวดกลับหาย ก๋ายเป๋นยักษ์ปุ่มลายดังเก่า รบกั๋นตั้งนี้เล่าไปมา จ๋นต๋าวันกาตกต่ำ จักดาค่ำลับต๋าหา ก็นัดกั๋นมาวันพูกแถมใหม่ ตัดตี้ต้นไม้โพธิ์สะลาย ยักษ์ปุ่มใสก็ไปอยู่ยังตี้อยู่ถ้ำนะ ยังตี้อยู่ถ้ำกวางในดอยหลวงถ้ำใหญ่ มันกึ๊ดไว้ในใจ๋ ว่าวันพูกกูจะเอาหื้อได้ยังจายนี้ไว้เป๋นอาหาร เพราะเนื้อมนุษย์หวานหวานกว่าสัตว์ป่า พูกนี้กูจักฆ่าเอาจ๋นได้กิ๋นแลนา ส่วนพระพุทธาหน่อเนาก็เตียวลัดป่าเศร้าดงนา ก็พิจารณาใจ๋ใจ๋ วันพูกนี้ลางได้แป๊มัน กูจักป่าปันไปสู่ เล่าบอกอู้หื้อป้อพระฤๅษี หากจักมีของดีแถมเล่า เปื้อผาบยักษ์เฒ่าหื้อต๋าย กันพระบุญผายกึ๊ดดังนี้แล้วก็ต้องเต้าไปสู่ศาลา ไปกราบพระมารดาดังแต่ก่อนอันบ่เกยผ่อนสักวัน แล้วเข้าไปกราบจี่ดงตันต้านเจ้า แล้วก็เล่าเรื่องหื้อฟัง ก๋านจี่ดงตันฮู้แล้วก็มีใจ๋ผ่องแผ้วยินดี ว่าเจ้าบุญมีหน่อเนาฤทธีบ่เศร้าแนะนำ ก็ไขกำบอกกล่าวว่ายักษ์เล่าดงไพร มีฤทธิ์ผาหายบ่จ๊า ใผบ่อาจฆ่ามันต๋าย ดาบคมผายวิเศษจักใจ๊โดยเวทมนต์ใด มันก็บ่ต๋ายเจียรจาก วันพูกนี้เจ้าหากจักไป รบกับยักษ์พรานพายเพศเฒ่า ป้อจักหื้อของดีแก่เจ้า แก่เจ้าว่าแถมคราวนี้จักผาบแป๊บ่เสร็จ วันนี้เจ้าน้อยเนตรจุ่งไปพักผ่อนก่อนเต๊อะนา ตังปัณณรัตติญาในก๋างคืนนั้นแจ้งรุ่ง พระอาทิตย์ปุ้งแสงใส แดดเรืองไหลลอยลอดป่า ส่องผับไขว้ดงไพร พระบัวไขเจ้าฟ้าก็เข้าป่าไม้หาหัวมัน ได้หนานำปอแล้วเจ้านอกแก้วกลับมาสู่ศาลาเลิศแล้วเอาลูกไม้หัวมัน หื้อแม่แก้วและต๋าประสาเป๋นดั่งตึงวันมาแต่ก่อนแล้ว เจ้าน้อยอ่อนก็มาฉันทีหลัง กันเจ้าฉันอิ่มแล้วก็ไปกราบแม่แก้วมารดา เปื้อขอลาเข้าป่าแอ่วสอดล่าในไพร กันนางสายใจ๋ฮู้แล้วว่าลูกแก้วมาลา จักเข้าดงนาป่าเศร้า นางหน่อเนา มารดา นางหน่อเนามารดาก็เอาหัตถาเบื้องซ้าย ลูบหลังพระหน่อไท้โพธิสัตตา ว่าบุตราเหย ลูกหล้า จักเข้าป่าดงไพร ตุ๊กวันไปบ่ยั้ง ขอเจ้าลูกจันทร์อย่าได้เอี่ยวไกล กลัวมีภัยบังเกิด แม่เป๋นห่วงลูกแก้วเลิศบุตรา หื้อเจ้ารีบมายามเจ๊า แม่จักโศกเศร้ามองหา กันแม่บ่หันบุตราลูกไท้ ก็เหมือนปืนปิ๊ดเสียบหัวใจ๋ วันใดลูกมาเถิงค่ำ ใจ๋แม่พร่ำดังไฟเผา ลูกเต้าเหยเจ้าหล้า ลูกอย่าจ๊า หื้อไปปัน หื้อลูกอยู่ตี้ ลูกอย่าจ๊า หื้อปันมา หื้อลูกอยู่ตี้ข้า เตี้ยงเต้าอย่าได้โศกเศร้าสันใด สัตว์ในไพรป่าเศร้า อย่าได้เบียดเบียนเจ้าบุตราแลนา กันแม่มารดากล่าวแล้ว เจ้าหน่อแก้วฟองสมุทร ก็ฮักแม่สุดหัวใจ๋ จึงเข้าไปลาพระจีไพรป้อเจ้า อันนั่งอยู่เฝ้าภาวนา เข้าไปกราบปาตา ว่าจะขอลาเข้าป่า เปื้อไปผาบยักษ์กล้า ตี้เก๊าโปสะไล อันนัดกั๋นไว้แต่วันก่อน เมื่อเจ้าน้อยอ่อนมากราบลา ต๋าปะสาป้อเจ้าก็เข้าไปในศาลา เอาหมากกำมาเครือใหญ่ ยื่นหื้อแก่เจ้าแก่นไท้จันตะฟองสมุทรนั้นนา ว่าหมากกำเครือนี้มีฤทธิ์สุดขนาด ถ้าเฮาขว้างไปจักเป๋นนาคบ่วงบาทตันตี ใผจักมีฤทธิเดชมีมนต์เวทสันใด กันเอาหมากกำนี้ขว้างไป ก็จักก๋ายเป๋นนาคบ่วงบาท มัดเก๋ณฑ์คาดเถิงต๋าย บ่มีใผจักมาแก้ได้ มีแต่เจ้าหน่อไท้คนเดียว กันจีไพรเขียวมอบหมากกำหื้อแล้ว เจ้าหน่อแก้วก็กราบลาสามหน เอาหมากกำห้อยคอต๋นเสร็จแล้ว เจ้าหน่อแก้วก็อำลาต๋าปะสาต๋นป้อ ไหว้นาล่อดงหลวงก็มีแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเฮธรรมเตสนา จันตะฟองสมุทร ผูกถ้วนตี้ 9 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา จันตะฟองสมุทร ลำดับลำดา มาเถิงยังผูกถ้วนตี้ 9 ก็เหลือแถมส่วนเนาะ จะจบ เวลาก็ใก้จะหมด ก็โป่งวางไว้ก่อน ไว้ติดต๋ามฟังกั๋นในวันต่อๆ ไป สุมาอภัยเนาะ เป๋นไอ เป๋นไอ ยังมีน้อยๆ อยู่ ก็ดีขึ้น 80 90 เปอร์เซ็นต์ละ มันจะหมดฤทธิ์มันละ เมื่อก่อนนี่ปะโต้ มันเตสน์บ่ได้ ก็วันนี้ได้ฟังกั๋นไป ก็ยังเถิงต๋อนตี้โพธิสัตว์เจ้าจันตะฟองสมุทร ก็ไปล่ำไปลาป้อฤๅษี ลาแม่ เปื้อไปฮบไปผาบกับยักษ์ ต๋ามตี้ได้นัดหมายกั๋นไว้ สู้กั๋นมาได้ 2 วันละ ยังบ่แป๊บ่ก๊านกั๋นเตื้อ ก็เลยยั้ง แล้วก็นัดกั๋นใหม่แหม มาปะกั๋นตี้เดิม คือต้นโพธิ์ ต้นไม้สะหลี หรือโพธิ์สะไลน่ะ ก็ไปลาป้อฤๅษี ลาแม่ตวย พร้อมกั๋นนั้นก็ขอของดีของวิเศษจากป้อฤๅษี ป้อฤๅษีก็เอาหมากกำหรือหมากนับ หมากกำ มอบหื้อ ก๋องคอหื้อ อันเนี้ยเน่อ ถ้าเข้าไปหมากกำนี้ ถ้าโจ๋รตรอกมา เอาหมากกำนี้ขว้างไปสุบคอเขากา มันจะก๋ายเป๋นนาคะบ่วงบาศ มาฮัดดินก็บ่หลุด ดีใจ๋ ได้ของดีเพิ่มเติมมา ก็อำลาป้อฤๅษี หลังจากตี้เก็บผลหมากรากไม้ มาถวาย มาหื้อแม่ ถวายป้อฤๅษี ได้ฉันได้อิ่มตั๋วเจ้า ตั๋วเก่าก็กิ๋นอิ่มแล้วก็ลาไป ก๋านสู้รบครั้งนี้ จะประสบผลสำเร็จหรือไม่ จะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไป วันนี้ก็จันตะฟองสมุทรโป่งวางไว้แต่เปียงเต้าอี้เน่อ ก็กราบขอบพระคุณครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ ตี้ได้เข้ามาเป๋นก๋ำลังใจ๋ ตลอดจ๋นเอฟซี แฟนรายก๋าน ญาติโยม ตี้เข้ามาตางหน้าจอเฟซบุ๊กไลฟ์ ในต๋อนนี้ก็มากั๋นหลวงหลาย ส่วนตางบ้านตางจอง ก็เดี๋ยวท้ายรายก๋านตุ๊ลุงก็จะได้เปิดหน้าไมค์ หื้ออู้หื้อจ๋า แจ้งผลก๋านฮับฟังเน่อ เจริญปอน มีใผพ่องเข้ามานี่ กระดาษลุยไฟ ป้อเลี้ยงโอ๋ แล้วก็มีโยมสมทรง สิทธิตา โยมสุปราณี รูมา โยมอัญชลี คำกิตติ โยมปี้หมอมัทนา อำพันธ์ โยมน้าน้องคนเดิม โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ โยมปี้จงรัก มีงาน เข้ามากั๋น แล้วก็มีนางอินสม เตปิน ด็อกเตอร์ แม่นวลสิริ หินเขียว โยมเพชร โยมป้อสุวรรณ อินใหญ่ โยมทองคำ ทิบงคำ หลายๆ ท่านเน่อ ขอน้อมต้อนรับทุกท่านตวย ก็วันนี้ มีข่าวประชาสัมพันธ์ ก่อนตี้จะได้อู้ได้เอ่ย เปิ้นฝากข่าวมา ก็จะได้แจ้งข่าวงานบุญกุศล หื้อกับญาติโยมศรัทธานาบุญเน่อ ได้ฮับทราบว่าในเดือนนี้จะมีงานหยังตี้ไหน ช่วงนี้ก็จะเป๋นช่วงของปอยหลวง ปอยล้อ แต่วันตี้ 7 8 9 ตี้วัดยางกวง ก็มีงานเฉลิมฉลองพระอาราม แล้วก็ทำบุญอายุวัฒนมงคลของต้านเจ้าพระครูปลัดธีนวัฒน์ หรือตุ๊ปี้ฟุกเนาะ เจิญทุกท่านไปฮ่วมงานตวยกั๋น 7 8 9 3 วัน ตุ๊ลุงไปวันตี้ 7 เนาะ 5 โมงมะแลง ตี้วัดยางกวง แล้วก็วันตี้ 9 วันตี้ 9 มกรา เจิญร่วมงานทำบุญประเพณีส่งน้ำพระธาตุเจ้าเจดีย์ของวัดดอนแก้ว ตำบลดอนแก้ว อำเภอสารภีเนาะ ตี้วัดดอนแก้วเปิ้นมีประเพณี เปิ้นยึดเอาวันตี้ 9 มกราคมของทุกปีเป๋นวันทำบุญ แล้วก็ตี้วัดเทพนิมิตรแม่ข่าน้อย ก็จะมีพิธีเจริญชยมงคลคาถา ในก๋านตี้วัด แต่ก่อนนี้เป๋นสำนักสงฆ์ บ่ได้ยกฐานะขึ้นเป๋นวัด เป๋นวัดถูกต้องต๋ามกฎหมาย เปิ้นประกาศตั้งเป๋นวัด แล้วก็มีแต่งตั้งตุ๊เจ้าหลวงรูปแรก คือต้านพระครูธรรมธรบพิตรนะ วันตี้ 9 มันจะมีก๋านแห่ก๋าตั้งเข้าวัดเป๋นสิริมงคลในเวลา 4 โมง 5 โมงมะแลง ก็เจิญทุกท่านไปร่วมกั๋น วันตี้ 11 เนาะ วันตี้ 11 เจิญร่วมงานพิธีพระราชทานเพลิงศพของต้านพระครูธีรธรรมประกาศ อดีตเจ้าอาวาสวัดปราสาท ในเมืองเจียงใหม่เฮานี่ แล้วก็ ก็จะมีพิธีลากปราสาทไปพระราชทานเพลิงศพ ณ สุสานหลวงหายา แถมงานนึ่งก็พิธีสืบชะตาอายุวัฒนมงคลต้านเจ้าพระครูธรรมธรบพิตร ฐิตโสภโณ เจ้าอาวาสองค์ใหม่รูปแรกของวัดเทพนิมิตรแม่ข่าน้อยเนาะ เจิญทุกท่านได้ไปร่วมงานตวยกั๋น แล้วก็ตี้วัดอรุณโชติการาม นี่เปิ้นก็จะมีงานบำเพ็ญกุศล ออกเมรุพระราชทานเพลิงศพ ต้านพระครูโอภาสปัญญาวิมล วัดฮิมออนเนาะ เปิ้นนิมนต์ตุ๊ลุงไปเตศน์วันตี้ 13 เนาะ แต่เปิ้นจะพระราชทานเพลิงปู๊นน่ะ วันตี้ ดูเหมือนจ๋ำบ่ได้ละ มันมีแหมอันเปิ้นส่งมาหื้อละ บ่ได้จดนี่ เดี๋ยววันต่อไปจะประกาศแหมกำเนาะ ว่าเปิ้นจะพระราชทานเพลิงวันไหน ขอเจิญร่วมงานทำบุญฉลองก๋าตั้งเจ้าคณะตำบล ทำบุญฉลองก๋าตั้งพระอุปัชฌาย์ แล้วก็อายุวัฒนมงคลของต้านเจ้าพระครูวิมลภูริพัฒน์ ต้านเจ้าคณะตำบลขัวมุงเนาะ ตี้วัดป่าเดื่อ ตำบลขัวมุง อำเภอสารภี จังหวัดเจียงใหม่ เจิญร่วมงานปอยหลวง ปอยหลวงฉลองกุฏิสงฆ์ โฮงหลวง กุฏิไม้สักหลวง แล้วก็เสนาสนะของวัดป่าแดดเนาะ วัดป่าแดด วัดต้านเจ้าคณะตำบลป่าแดด ตั้งแต่วันตี้ 22 23 24 25 ปอยหลวงเปิ้นหลายวันอยู่ ก็ไปฮ่วมกิ๋นฮ่วมตานตวยกั๋น แล้วก็เจิญร่วมงานพระราชทานเพลิงศพหลวงป้อต้านพระครูสุมงคลรัตน์ อดีตเจ้าอาวาสวัดบวกครกหลวง เปิ้นจะพระราชทานเพลิงในวันตี้ 25 แล้วก็แหมตี้นึ่งก็งานพระราชทานเพลิงศพหลวงป้อต้านเจ้าคุณพระพุทธบาทพิทักษ์ อดีตเจ้าอาวาสวัดพระพุทธบาทตากผ้า อำเภอป่าซาง จังหวัดลำปูนเนาะ เจิญทุกท่านไปร่วมกั๋น เอาไว้โมอี้ก่อนเนาะ เดี๋ยววันต่อๆ ไปก็เอางานอื่นมาอู้มาจ๋ากั๋น ขอบพระคุณทุกท่านเนาะ ขออนุโมทนาข่าวสารของวัดวังสิงห์คำ ตี้ญาติธรรมญาติโยมได้ร่วมกั๋น ในส่วนของก่อสร้างกุฏิสงฆ์ก็ยังค้างแถมนักอยู่ ประตู๋ หน้าต่าง กระเบื้องปูพื้น หรือรับเป๋นเจ้าภาพอันใดก็ติดต่อสอบถามได้ ในส่วนนาคตัน ค้ำยัน หรือคันโทย ตี้ตุ๊ลุงได้ประชาสัมพันธ์ไป 28 ตั๋ว ต๋อนนี้ก็ปิดบุญ เพราะมีเจ้าภาพรับไปครบเรียบร้อย 28 ตั๋วเนาะ แล้วก็นอกจากนั้น ต๋ามตี้ตุ๊ลุงได้แจ้งไป ก็โดยโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ มหาอุบาสกอุบาสิกา โยมป้อเลี้ยงธนวัฒน์ ได้มีกุศลและจิตเจตนาศรัทธา ตี้จะจัดสร้าง จัดทำ เปิ้นฮ้องหยัง รูปเหมือน รูปหล่อของตุ๊ลุง ก็บ่ขัดศรัทธาเปิ้นเนาะ เปิ้นมีเจตนาจะจัดสร้างไว้ เอาไว้เป๋นตี้ไหว้ตี้สาในโอกาสต่อไป ก็ได้ฮับเป๋นเจ้าภาพ แล้วก็นอกจากนั้นตุ๊ลุงก็ได้เจิญจวนศรัทธานาบุญได้ร่วมกั๋นจัดสร้างโลง กองทุนโลงศพ จะจัดสร้างโลงศพพร้อมกั๋นไปเลย แป๋งตึงฮูปเหมือน แป๋งตึงโลงศพ แป๋งตึงร่อง ดังตี้ได้กล่าวไว้เพื่อความไม่ประมาท ต๋ายแล้วก็จะบ่ได้เป๋นภาระของใผ ญาติโยมก็เป๋นห่วงไปว่าไปเลย มันเป๋นมังคละมงคล อันนี้เป๋นมงคลเนาะ เป๋นมังคละ ใผจะร่วมสะเดาะเคราะห์เลาะนาม จะฮ่วมบุญกุศลตวยก็สุดแล้วแต่ ในส่วนของโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ เปิ้นได้ตั้งกองทุนประเดิมเริ่มแรก 150,000 บาท 150,000 บาท เฉพาะรูปเหมือนก็ประมาณแสนกว่าบาท ตี้จะสั่งทำ แล้วก็โลงศพ ต๋อนนี้ก็มีทุนของป้อเลี้ยงเป๋นต้นทุนเดิม 150,000 บาท แล้วก็ป้อเลี้ยงแม่เลี้ยงก็ใค่หื้อญาติโยม เอฟซี เฮาได้มีส่วนร่วม ใผจะฮ้ายจะฮอมก็ฮอมได้ ถ้ามันกุ้มบ่ปอ ป้อเลี้ยงก็จะเตื้อม อันนี้ก็ขอบพระคุณตวย ก็มีผู้ร่วมมา มีด็อกเตอร์อินสม เตปิน หรือปี้หนานอินสม เจ็ดศรี ร่วมทำบุญมา 1,000 บาท โยมป้อวิชัย โยมแม่สุพัฒน์ โยมประพันธ์ เอี่ยมเจริญ ร่วมทำบุญตึงสองนะ ตึงโลงศพ ตึงแป๋งหุ่น เป๋นรูปเหมือน 1,000 บาท โยมแม่ปราณี พยัคฆหพล พร้อมลูกหลาน ก็ร่วมเป๋นเจ้าภาพปู๋จามา 2,000 บาท ทำบุญรูปเหมือน 1,000 ทำบุญโลงศพ 1,000 แม่ครูเหรียญทอง จันที ร่วมทำบุญมา 300 บาท โยมแม่สุวรส ใจโต โยมแม่ยอดเรือน ช่างขาย ร่วมทำบุญ 200 บาท วันนั้นไปวัดเจลีน ปะกับโยมปี้รัตนา ก็บอกว่าแม่อุ๊ยหม่อนฝากมาร่วมทำบุญตานข้าวใหม่ แต่ตุ๊ลุงก็เอามาฮอมไปเน่อ ถ้าจะเพิ่มเติมแหมก็ได้นะอุ๊ยหม่อนเน่อ แม่อุ๊ยหม่อนจันทร์ ยาสมุทร เอฟซี แฟนพันธุ์แท้ 90 ป๋ายละ บ้านน้อยสันก๋ำแปง ร่วมทำบุญ 500 บาท จะเอามาเตื้อมก็ได้นะอุ๊ยหม่อนเน่อ สละก็อย่างก็พ้องว่าสะเดาะเคราะห์ต่ออายุ โยมแม่ศรีพันธ์ แสนอุ่น ร่วมทำบุญมา 100 โยมแม่ศรีไล เฮียนสาร หรืออะหยัง ถ้านามสกุลผิดขอสุมาเน่อ ร่วมทำบุญมา 40 บาท แล้วก็มีโยมปี้วิลาวัลย์ วุฒิอินทร์ หรือโยมปี้วันดี บ้านสันนูเนีย สันป่าขวาว บวกโคกเหนือนี่ ก็ร่วมทำบุญมา 500 บาท แล้วก็มีโยมอาภา รักชุมพงษ์ ร่วมทำบุญ 200 อนุโมทนาบุญขอบคุณตวยเน่อ อันหอพักอยู่ตังใก้นี่เปิ้นทอดตึงวันน่ะ แล้วอยู่ในห้องอากาศมันบ่ได้ระบาย กลิ่นมันเข้าในแสบคอมิจะไอ อ้าว ต๋อนนี้ไปเปิดหน้าไมค์ ใผจะอู้ตวยตุ๊ลุงเข้ามาเน่อ มีไหนโทรศัพท์ ใผจะอู้ตวยตุ๊ลุงก็เข้ามา โทรศัพท์มีไหนบุ สัญญาณจะได้ยินก่อ เปิดกาว่าปิดบุเน่อ 0817836540 ตุ๊ลุงเอาโทรศัพท์วางไว้ไหนบุ อ่ะ ใผจะอู้ตวยเข้ามา เดี๋ยวจะลวดผ่อ มีตี้ไหนบุ เหลือเวลาอีก 1 นาที 1 นาทีทอง ฮะ ลิ้นเขาทอดอะหยังบุ เข้ามาจะอึดอึดอึด อยู่ในห้อง แต่มันดูดกลิ่นเข้ามาเนาะ ตี้วัดมันจะมีหอพักรอบๆ นี่ ปี้น้องเมือง ปี้น้องไต ก็จะทอดนั่นทอดนี่ กลิ่นมันก็เข้ามา ใผจะอู้ตวยตุ๊ลุงพ่อง แฟนรายก๋าน เอฟซี เข้าใจ๋ เดี๋ยวจะหมดเวลา ได้ยินแล้วก็โทรเข้ามาเลย 0817836540 ถ้ามีก็โทรมา ถ้าไม่มีก็จะได้ลากั๋น มีไหมเอ่ย ใผจะฮ่วมบุญกุศลเน่อ อี่ป้ออี่แม่ บ่ว่าจะเป๋นคลื่น 96 คลื่น 104 หรือหน้าจอเอฟซี ตางหน้าจอเฟซบุ๊ก จะร่วมทำบุญจัดสร้างโลงศพ หรือว่าร่วมทำรูปเหมือน ก็สามารถแจ้งความจำนงเข้ามาได้เน่อ ทุกเวลา มีแล้วก่ะ โทรศัพท์อยู่นี่ ไม่มีใครโทร แต่ว่าตุ๊ลุงปิดเสียงก็บ่ว่าเน่อ ถ้าบ่ได้ปิดเสียงบ่ได้ยินก็เดี๋ยวก็ว่ากั๋นใหม่ เอาละเนาะ พอควรแก่เวลา ได้ใจ๊เวลาของตางสถานีมาปอสมควรแล้ว วันนี้ ขอนำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่ในวันต่อไปเน่อ มีคนถาม ตุ๊ลุง อะหยังสีวาบลงไป บางพ่องก็หุ่นดี ก็ด้วยเหตุเนี่ย สะปะ เปิ้นจะปั่นปอนละ ลืมแจ้งไป ต๋อนนี้น้ำหนักเหลือ 72 กิโลครึ่ง จาก 85 นะ หายไปจะนัก หายด้วยหยังตุ๊ลุง ก็มันมีเป๋นแพ็กเกจ เบาหวาน ไขมัน ความดัน หัวใจ๋ สะปะ ก็ว่ากั๋นไปเนาะ วันนี้ก็ขอนำรายการจากไปก่อน ขอบคุณแก้วเจ้าตังสาม อภิบาลปกปักฮักษาทุกท่าน หื้อมีความสุขความเจริญ อยู่ดีมีสุข จุ่มเนื้อเย็นใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรง ปรารถนาสิ่งใดสมความมุ่งมาดปรารถนาเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง